వంటగది వస్తువులన్నీ ఫ్రిడ్జ్ లో దాచడం అందరికీ అలవాటు. ఇంటికి ఏ రకమైన పండ్లు తీసుకొచ్చినా దాంట్లోనే పెట్టేస్తారు. ఎందుకంటే పండ్లను ఫ్రిడ్జ్ లో పెడితేనే అవి తాజాగా ఉంటాయనే నమ్మకం. అయితే అన్ని ఫలాలు ఒకేలా ఉండవు. ముఖ్యంగా మనం ఎక్కువగా కొనుక్కొచ్చే అరటి పండును కూడా ఫ్రిడ్జ్ లోనే దాచేయటం అలవాటు. కానీ అది అలవాటు కాదు, పొరపాటట. అరటి పండును ఫ్రిడ్జ్ లో పెట్టొద్దని సూచిస్తున్నారు నిపుణులు. ఎందుకంటే పచ్చి అరటికాయని ఫ్రిడ్జ్ లో పెడితే అదే పండిపోతుందని అనుకునేవారు ఉన్నారు. కానీ ఫ్రిడ్జ్ లోని తక్కువ టెంపరేచర్ కారణంగా అరటి సరిగ్గా పండదు. అంతేకాదు, అరటి తన రుచిని కూడా కోల్పోతుంది. అరటి పండటానికి ఇథిలిన్ అనే నేచురల్ గ్యాస్ అవసరం. దీన్ని స్వయంగా అరటి పండే విడుదల చేస్తుంది. అలాంటప్పుడు అరటిని ఫ్రిడ్జ్ లో పెట్టడం వల్ల ఎంజైమ్స్ దెబ్బతినటమే కాదు, సున్నితంగా ఉండే బనానాలోని సెల్స్ కూడా దెబ్బతింటాయి. అందుకే పండిన అరటి పండు అప్పుడే తినేయటం, పండని అరటిని మామూలుగానే ఇంట్లో ఉంచేయటం బెటర్ అని పరిశోధకుల మాట. వారు చెబుతున్న మరో ముఖ్య విషయం ఏమిటంటే, కొన్ని దేశాల్లో నమ్మినట్టుగా అరటి పండును ఫ్రిడ్జ్ లో పెడితే అది విషపూరితం అయిపోవడం మాత్రం అబద్ధమట.